And it's a ticket talking Mazda for the biggest. That's a comma and a comma and a comma. Gotta get it. And it's a ticket talking Mazda for the biggest. That's a comma and a comma and a comma. Hello everyone, this is Abhi. Welcome back to my YouTube channel. So చెప్పాను కదా లాంగ్ రైడ్ అయితే ఉంటుంది ఈ మంత్ అని. సో మొత్తానికి అయితే ఆ టైం వచ్చేసింది. ఇంకొక 10 minutesలో రైడ్ స్టార్ట్ అవబోతుంది. ఆల్మోస్ట్ అందరం లగేజెస్ కూడా ప్యాక్ చేసేసాం. ఇంకా బయలుదేరడమే ఇంకొక 5-10 minutesలో గైస్. ఇక్కడిని డైరెక్ట్ ఎక్కడికి వెళ్తామో డెస్టినేషన్ అయితే తెలియదు ఈరోజు, బట్ వెళ్తూనే ఉంటాం. సో మీకు అప్డేట్స్ మాత్రం ఆన్ టైం కావాలంటే ప్లీజ్ ఫాలో ఆన్ ఇన్స్టాగ్రామ్ గైస్. సో ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి, మీకు అప్డేట్స్ ఎప్పుడు లైవ్ అప్డేట్స్ ఇస్తూనే ఉంటాను అందులో. సో మర్చిపోదు, దాని యొక్క లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను. సో వెళ్ళి ఫాలో అవ్వండి, మర్చిపోదు. దానికైతే ఎంత 2 months ఉంది కదా బ్రో మనం అనుకుంటున్నాం ఈ రైడ్. 2 monthsకి ఇప్పుడు స్టార్ట్ అవుతున్నాం. డ్రీమ్స్ కమ్స్ ట్రూ. చలో ఇప్పుడే ఫ్యూల్ ట్యాంక్స్ ఫుల్ అయిపోయినాయి మనవి. వెళ్దామా? ఇప్పుడే ఫుల్ చేయించుకున్నాం. ఇంకా డైరెక్ట్ బ్రో ఇప్పుడు మనం వెళ్ళేది ఏది రూట్ ఏది? జడ్చల్ల కల్వకుర్తి మీదుగా నాగార్జున సాగర్ టచ్ చేసుకుని వెళ్తాం. సో కల్వకుర్తిలో టిఫిన్ చేసేసి డైరెక్ట్ లంచ్ టైం వరకు విజయవాడలో ఉందాం అన్నట్టుగా ప్లానింగ్లో ఉన్నాం. ఏమైతే చూడాలి. వెదర్ సహకరిస్తే వెళ్ళిపోతాం, వెదర్ సహకరించలేదనుకో స్లో అయిపోతాయి ఇక బైక్స్ అన్నీ. బ్రో టైం వచ్చేసి 8 అవుతుంది. ఎగ్జాక్ట్లీ 8 అంటే మనం 9 o'clock వరకు కల్వకుర్తిలో ఉండాలి. సో 9 o'clock అక్కడ టిఫిన్ చేసుకొని వెళ్ళిపోదాం డైరెక్ట్గా. నాన్ స్టాప్ నాగార్జున సాగర్ పెట్టుకున్నాం నెక్స్ట్ స్టాప్. సో ప్రజెంట్ మనం జడ్చలకు రీచ్ అయినాం. సో ఇక్కడ నుండి 32 kilometers. ఈ రైడ్లో వచ్చేసి నాతో పాటు ఇంకొక 3 members ఉన్నారు. ఇంకో సూర్య అయితే తెలిసే ఉంటుంది, ఇంకోరు వచ్చేసి అక్షయ్ అండ్ ఆదిత్య అని చెప్పి ఇద్దరు బుల్లెట్ రైడర్ ఆదిత్య, అండ్ ఆర్సీ వచ్చేసి అక్షయ్ది. సో మనకు సూర్య తెలుసు, మీరు ఫస్ట్ నుండి నా వ్లాగ్స్లో చూస్తూనే ఉంటారు. ఇప్పుడే కల్వకుర్తికి రీచ్ అయిపోయినాం. సో ఇక్కడ టిఫిన్ చేయాలి. సో టిఫిన్ స్టాప్ అయితే ఇది పెట్టుకున్నాం. సో 8:45 అయితే టైం. మేము అనుకున్న టైం కన్నా 15 minutes ముందే రీచ్ అయినాం. సో ఇక్కడ తొందర టిఫిన్ చేసుకొని మళ్ళీ మనం నెక్స్ట్ స్టాప్ వచ్చేసి నాగార్జున సాగర్. తొందర వెళ్ళిపోవాలి. వర్షం కొన్ని ప్లేసెస్లో ఉంది, కొన్ని ప్లేసెస్లో లేదు. సో వర్షం పడకుండా ఉంటే బాగుండు. వర్షం పడితే బ్లాగింగ్ ఏం చేయలేము మేము. జస్ట్ ఇప్పుడే బ్రేక్ఫాస్ట్ అయిపోయింది. సో నెక్స్ట్ స్టాప్ వచ్చేసి ఇప్పుడు నాగార్జున సాగర్ అనుకుంటున్నాం. వర్షం పడకుంటే తొందర వెళ్ళిపోతాం, వర్షం పడితే లేట్ అవుతుండొచ్చు, చూద్దాం. ఆల్ సెట్. ఆయన బ్యాగ్ పడిపోతుంది బ్రదర్, బ్యాగ్ పడిపోతుంది. మనం దేవరకొండకి రీచ్ అయినాం. సో దేవరకొండ అంటేనే మీకు ఐడియా వచ్చిండొచ్చు. సో మన తెలంగాణ హీరో విజయ్ దేవరకొండ. సో వాళ్ళ ఓన్ ఊరు కూడా ఇదే. ఒకసారి లొకేషన్ చూడండి ఎంత బ్యూటిఫుల్ ఉన్నాయి. నాకు తెలిసినంత వరకు అయితే నాగార్జున సాగర్ బ్యాక్ వాటర్ అనుకుంటున్నాం ఇదంతా. Feeling so empty, where's my best friend? Now that I need him, I need you now. I don't wanna rush but I'm tired of feeling lonely when I'm sober. I'm afraid to trust but I'm tired of walking the streets without your love. I don't wanna rush but I'm tired of feeling lonely when I'm sober. I'm afraid to trust but I'm tired of walking the streets without your love. ఇప్పుడే నాగార్జున సాగర్కి రీచ్ అయిపోయినాం. వర్షం పడుతూనే ఉంది. మా పక్కకి జరగమ్మా ఆంటీ జస్ట్ మిస్ మనోడు. సో జస్ట్ ఇప్పుడే నాగార్జున సాగర్కి రీచ్ అయిపోయినాం. సో బ్యాక్గ్రౌండ్లో వస్తుంది కదా వస్తుంది.
సో ఒకసారి చూపిస్తాను. కింద వస్తేనే ఫోన్ ఇసిరేసేయి. ఫోన్ ఇసిరేస్తే ఈ బ్రో ఈయన దొరుకుతాడు ఇక, డైప్ వేస్తాడు ఇక. డైవ్ కాదు, ఆదిత్యకి ఒక ఛాలెంజ్ ఇచ్చిండు మనోడు. డైవ్ కొడితే ఆర్సీ వదిలేస్తాడంట. తర్వాత ఏదైనా తర్వాత ఏంది ఏమంటే అక్షయ్ బ్రో రెడీయా? ఏంది రెడీ అంతే లేదు. దుంకు 100 అంట. తర్వాతకి వెళ్దాం. సో హైలైట్ ఉంది ప్లేస్ మాత్రం. తక్కువ గేట్స్ ఏమో ఓపెన్ చేస్తారు అనుకున్నా కానీ బాగా 18 గేట్స్ ఏమో ఓపెన్ చేశారు. సూపర్ లొకేషన్ మాత్రం. కింద ఫ్లో అయితే మరీ ఓవర్ డేంజరస్గా ఉంది. మా వాళ్ళు నా కోసం వెయిటింగ్. దా బ్రో, కమ్ ఆన్. You've chosen me this way, leaving me to pieces, broken hands down for the way you played me. You're like poison, I'm feeling numb, and somehow I still miss you, babe. I don't wanna rush, but I'm tired of feeling lonely when I'm sober. I'm afraid to trust, but I'm tired of walking the streets without your love. I don't wanna rush, but I'm tired of feeling lonely when I'm sober. I'm afraid to trust, but I'm tired of walking the streets without your love. సో ప్రజెంట్ ఎత్తిపోతల వాటర్ ఫాల్స్కి వెళ్తున్నాం. ఇంకా ఇక్కడ నుండి 2 కిలోమీటర్స్ డిస్టెన్స్లో ఉన్నాం. సో అక్కడికి వెళ్ళి యాక్చువల్లీ అయితే నాగార్జున సాగర్ దగ్గరనే డ్రోన్ ఫ్లై చేద్దాం అనుకున్నాం, కానీ అక్కడ ఎక్స్టెన్షన్ వైర్స్ ఉన్నాయి కదా, హెవీ వోల్టేజ్వి. సో అక్కడ చాయిస్ లేదు. సో ఇక్కడికి వచ్చేసాం. ఎత్తిపోతల వాటర్ ఫాల్స్ దగ్గర చాయిస్ ఉంటే మేబీ అక్కడ ఫ్లై చేస్తాం. ఎందుకంటే డైలీ ఒక బ్లాగ్లో అయితే కంపల్సరీ ఒక వీడియో అయితే పెడతాం. బ్రో కోతులు ఉన్నాయి బ్రో, చినిగిపోతాయి అన్నీ. చింపుతాయి కదా కోతులు అవి, కానీ కవర్స్ చింపుతాయేమో అని. అంటే ఇక్కడ పెడతా కూడా అండి. సో ప్రజెంట్ బై వాక్ నడుచుకుంటే ఎత్తిపోతల వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నాం. గ్రీనరీ మాత్రం సూపర్. స్టెప్స్ దిగుతూ కిందకి వెళ్తున్నాం, కానీ ఎక్కేటప్పుడు ఉంటుంది, దిగేటప్పుడు ఏముండదు. లొకేషన్ మాత్రం జబర్దస్త్ ఉంది. లొకేషన్ ఏమో అటు సైడ్ ఉంది, రూట్ ఏమో ఇటు సైడ్ ఉంది. ఎటు సైడ్ వెళ్ళాలో అర్థం అవ్వట్లేదు. యాక్చువల్లీ వాటర్ ఫాల్ ఏమో అక్కడ ఉంది, మాకేమో రూట్ ఏమో ఇక్కడ ఉంది. ఎక్కడికి వెళ్ళాలో కూడా అర్థం. ఇందాక మేము వేరే రాంగ్ రూట్లో వెళ్ళాం కిందకి. మళ్ళీ ఇక్కడ ఉన్న వాళ్ళని అడిగితే లేదు మీరు రాంగ్ రూట్లో వచ్చారు పైకి వెళ్ళామంటే, సరే విజిట్ చేయడానికి కరెక్ట్ ప్లేస్కి వచ్చాము. ఇప్పుడు సూపర్ లొకేషన్ మాత్రం, మినీ జోగ్ వాటర్ ఫాల్స్. ఎక్స్పెక్టేషన్స్తో వచ్చినాం, బట్ పర్మిషన్ ఇవ్వట్లేదు డ్రోన్ ఫ్లై చేయడానికి. మా మహానుభావులు ఎందుకు ఇవ్వట్లేదో అర్థమైతే లేదు. మా బైక్స్ పార్క్ చేసి వెళ్ళిపోయాం. ఇక్కడ కోతుల బెడద ఎక్కువ ఉంది. ఇక్కడ చూసారు కదా ఎత్తిపోతల వాటర్ ఫాల్స్. అది విజిటింగ్ చేసుకొని మళ్ళీ మేము రిటర్న్ వెళ్తున్నాం. బట్ అక్కడికి వెళ్ళినప్పుడు చిన్న హోప్తో వెళ్ళాం డ్రోన్ ఫ్లై చేయడానికి. బట్ లొకేషన్ మాత్రం సూపర్ ఉండే, కానీ కుదరలేదు. అదొక్క డ్రోన్ ఫ్లై షాట్స్ ఒకటి ఉంటే జబర్దస్త్ ఉంటుండే. చాలా ట్రై చేసినాం కానీ ఇవ్వలేదు. అదొక్కటి డిసప్పాయింట్ అనిపించింది. బట్ లొకేషన్ మాత్రం సూపర్ ఉంది. సో నాగార్జున సాగర్ సైడ్ ఎవరైనా వచ్చిన వాళ్ళంటే కంపల్సరీ వచ్చి విజిట్ చేయండి. వన్ ఆఫ్ ది బెస్ట్ ప్లేస్. ఇక్కడ నాగార్జున సాగర్ నుండి ఒక 6-7 కిలోమీటర్స్ ఉంది డిస్టెన్స్ అంతే. సో
సో ఎక్కడిని ప్రజెంట్ ఇప్పుడు మేము నెక్స్ట్ వెళ్ళేదైతే గుంటూరుకి వెళ్తున్నాం. సో గుంటూరులో చిన్న వర్క్ ఉంది, ఆ వర్క్ కంప్లీట్ చేసుకొని అక్కడి నుంచి డైరెక్ట్ విజయవాడ వెళ్తాం. ప్రజెంట్ అయితే ఇప్పుడు మనం గుంటూరుకి వెళ్తున్నాం. సో గుంటూరులో చిన్న వర్క్స్ ఉన్నాయంటే బైక్ సంబంధించిన చైన్ స్ప్రే తీసుకోవాలి. అవి తీసుకుని అక్కడి నుండి మేము మళ్ళీ విజయవాడకి స్టార్ట్ అవుతాం. యాక్చువల్లీ లంచ్ విజయవాడలో చేద్దాం అనుకున్నాం, కానీ కొన్ని కారణాల వల్ల గుంటూరులోనే చేయాల్సి వస్తుంది. They all say I can't wait till the weekend. Yeah, get so high just to barely feel human. Yeah, maybe one day we'll find out the reason. Yeah, 'cause I feel so empty for no reason. We play hide and seek with our souls, looking for the highs, hiding from the lows. Hate to be alone because it really blows. Okay, maybe it's what I've been all along. Don't know what is right until it is wrong. I know they say old habits. లంచ్ అండ్ డిన్నర్ రెండు కలిపి ఇప్పుడే వేసేసాం. టైం వచ్చేసి 6:30 అయింది. ప్రజెంట్ గుంటూరులో ఉన్నాం. ఇక్కడ నుండి డైరెక్ట్ బ్రో వాళ్ళ ఇంటికి వెళ్తాం. ఇక్కడ నుండి ఇంకొక 300 కిలోమీటర్స్ ఉంది. మేబీ రీచ్ అయ్యే వరకు ఈ 8:39 అవుతుండొచ్చు. మ్యాక్సిమం విజయవాడలో ట్రై చేస్తా బ్లాగ్ చేయడానికి, ఒకవేళ ఛార్జింగ్ ఉంటే, లేదంటే డైరెక్ట్ ఇంటి దగ్గరే. ఇప్పుడు గుంటూరు సిటీ అవుట్స్కట్స్లోకి వచ్చేసాం. ఇక్కడిని డైరెక్ట్ వెళ్ళిపోతాం. మేబీ ఒక ఫ్యూల్ స్టాప్ తీసుకుంటాం. ఇంకా వేరే రైడర్స్కి ఏమైనా మ్యాక్సిమం అయితే ఒక టీ బ్రేక్ అయితే తీసుకుంటాం 100%. ఒక టీ బ్రేక్ అండ్ ఒక ఫ్యూల్ స్టాప్ అంతే. నాన్ స్టాప్ వెళ్ళిపోతూనే ఉంటాం. ఎక్కడ స్టాప్ అయితే ఏం తీసుకోము, ఎందుకంటే ఇప్పటికే చాలా లేట్ అయిపోయింది. ఎప్పుడెప్పుడు అనుకున్నాం యాక్చువల్ విజయవాడలో లంచ్ చేద్దాం అనుకున్నాం, ఇంకా గుంటూరులోనే ఇక్కడే అయిపోయింది. ఆఫ్టర్నూన్ చేయాల్సింది ఈ టైం చేసేసాం. అసలు ఎక్స్పెక్ట్ చేయాలి ఇంత లేట్ అవుతుందని కూడా, బట్ అక్కడిక్కడ విజిట్ చేసేసరికి ఇంత టైం అయింది. Tonight, I'm leaving my past right here on the runway. The plain food ain't good, but I think I'll eat it anyway. So tell me before I leave, say what you gotta say. Tonight, I'm leaving my past right here on the runway. ప్రజెంట్ అయితే మనం విజయవాడ కృష్ణా నదిపై వెళ్తున్నాం. యాక్చువల్లీ మనం వేరే బ్రిడ్జ్ మీద నుండి రావాలి, కానీ సిచ్యుయేషన్స్ ఇక్కడ డిమాండ్ చేసి మేము వెళ్ళే రూట్లో. సో మళ్ళీ మేము రిటర్న్లో 100% టెంపుల్ దగ్గరికి ఎలాగే వెళ్తాం కాబట్టి అక్కడ విజిట్ చేయడానికి వెళ్ళినప్పుడు కొత్తగా స్టార్ట్ అయిన ఫ్లేవర్ కూడా ఎక్స్ప్లోర్ చేస్తాం. ఈ దసరా సీజన్లో చాలామంది ఉంటారు దర్శనం చేసుకోవడానికి అని చెప్పి మేము వెళ్ళట్లేదు. ఇప్పటికే చాలా లేట్ అయిపోయింది, టూ మచ్ 7 అయిపోయింది. ఆఫ్టర్నూన్ టైం వరకు వచ్చేసింటే దర్శనం అయిపోయేది. సో గాయ్స్ ఇప్పటికే టైం వచ్చేసి 8 అయిపోయింది. ఇంకా మేము ఇక్కడిని రీచ్ అవ్వాల్సిన డెస్టినేషన్ 160 కిలోమీటర్స్ ఉంది. సో వెళ్ళే వరకు కూడా నైట్ అవుతుంది. ఇప్పుడు నైట్ టైం కూడా మీకు చూపించడానికి వ్యూ సేమ్ ఉండదు. సో ఇంతటితో బ్లాగ్ కంప్లీట్ చేస్తున్నాను. సెకండ్ బ్లాగ్ కోసం వెయిట్ చేయండి. సో ఎవరైనా నా ఛానల్ చూస్తున్నా సబ్స్క్రైబ్ చేసుకోవాలంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, కొంచెం సపోర్ట్ ఇవ్వండి. అలాగే మీ ఫ్రెండ్స్తో షేర్ చేయండి, నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. సో మళ్ళీ మనం నెక్స్ట్ బ్లాగ్లో కలుద్దాం గైస్. సైనింగ్ ఆఫ్, బాయ్ బాయ్, సీ యూ లేటర్.